เคครับ เดี๋ยวมื้อนี้พามาลองสูตรครับ สิเป็นจั่งใด กับอากาศลมนะครับ เย็นๆ นะ หัวลมออกครับ ช่วงเริ่มเข้าหน้าหนาวแล้วกะซอยรักษาสุขภาพครับ ช่วงนี้พากันรักษาสุขภาพเจ้าของ วันนี้ก็สิมาลองชุดนะครับ สูตรสั่งมาละ สูตร 3 มิลเพิ่นสิออกมาทรงใดครับ อากาศเริ่มหนาวๆ การปรับอุณหภูมิสิโอเคบ่นะครับ แล้วก็สิลงประมาณจัก 2 ชั่วโมงนะครับมื้อนี้ ชั่วโมงกว่า 2 ชั่วโมงนี่ล่ะ ลองเบิ่งกับชุดก่อนนะ ลองชุดนำ จั่งใดก็ฝากไปเบิ่งหน้า น่าสิใสครับ น้ำก็ได้ เดี๋ยวไปเบิ่งคลิปใต้น้ำเลยครับ ไป ไป เจอบ้านแรกครับ แห้ว เอ้ย ต่อ บ่อยู่ครับ บ่อยู่ โอ้ ดิ้นใหญ่เลย บ่อยู่ด้วย เอาใหม่ เอาใหม่ครับ ดักแล้วดักอีก ห้าหกเทื่อ โอ้ย เกือบสองครับตัวนี้ อันที่สองได้อยู่บ่ กดไลค์กดแชร์กดติดตามไปเรื่อยครับ ไปต่อครับ โอเคครับ กลับแล้วมื้อนี้ ฮอดนาแล้วนะครับ เดี๋ยวไปเบิ่งผลงานมื้อนี้สิได้จักโต ไปครับ โอเค ผลงานนะครับมื้อนี้ กันนี้ครับ เอ้ย ไซส์สวยๆครับ ปลานิล เห็นบ่ นี่ครับ เดี๋ยวเราขออนุญาตแกะก่อน โอเคครับ แกะแล้วนะครับ นี่ละผลงานมื้อนี้ครับ นิลบิ๊กๆ สองโตนะครับ ไซส์เพื่อสองครับตัวนี้ ตัวนี้นี่สองอัพแน่นอนนะครับ ปลานิลตัวนี้ นี่แหละครับ ผลงาน ก็เคยได้ยิงปลานิลใหญ่ มื้อนี้แหละครับ ที่เห็นโตไซส์สองเนาะ ก็มาเว้าเรื่องชุดนะครับ เดี๋ยวมาเว้าเรื่องชุดบัดนี้ กับเรื่องชุดนะครับ สำหรับไปทดลองมาแล้ว ชุด 3 มิล ราคากะเคยเว้าแล้วครับ หลักร้อยนะครับ ก็ถือว่า โอเคนะครับ การปรับอุณหภูมิร่างกาย การรักษาอุณหภูมินะครับ จากอากาศที่เริ่มหนาว เอามาใส่ชุด 3 มิล หรือชุดหนาๆนะครับ ก็ซ่อยปรับอุณหภูมิของเฮาได้หลายเติบนะครับ ก็อยู่ในสภาวะที่อาจสิหนาวแน่นะครับ แต่ว่าเมื่อเฮาใส่เข้าไปแล้วก็ อุณหภูมิก็สิอยู่ประมาณใกล้เคียงปกติที่เฮาเคยเล่นนะครับ อากาศร้อน ก็ความรู้สึกนะครับ อุณหภูมิร่างกายของเฮาเนี่ย ความรู้สึกเฮาก็อย่างหนึ่ง แต่เมื่ออากาศหนาวนะครับ เริ่มหนาวเริ่มเย็นขึ้น เฮามาใส่ชุดนี้ก็เฮ็ดให้อุณหภูมิในร่างกายเฮาเนี่ยครับ อยู่ในสภาพที่เฮ็ดให้เฮารู้สึกว่าเฮามุดน้ำแหละ เฮาอยู่ในอากาศที่ ตอนเฮามุดช่วงฤดูร้อนนะ จากอากาศปกติมันหนาว ก็ถือว่าซ่อยปรับอุณหภูมิได้หลาย ก็ฝากไว้ครับ ผลงาน แล้วก็การมุดน้ำยิงปลา จากประสบการณ์ ก็สิมาเว้าสู่ฟังเรื่อยๆ อันใดพอเป็นแนวทางก็สิมาเว้าสู่ฟังนะครับ ก็คลิปนี้ก็ฝากไว้ครับ สุดท้ายก็กดไลค์กดแชร์ครับ สวัสดีครับ